Namaste, ladies and gentlemen, individual dancers, aspiring dancers, scholars in their respective domains. Uchishta Bharata. Let's take the subject much further with regards to the Prakriti aspect, which I was talking about, wherein I was talking about the Sati Devi, Sandhya Devi, Parvati Devi, Durga, Kali, and Uma's existence as a part of the universe creation towards the reincarnation of the universal truth. Though I have not touched upon Purusha aspect, still Purusha is a very big subject that has to be dealt individually to understand. We need to be thankful to Adi Shankaracharya for his works, for Brahmanda Purana or the commentaries that he had given in a crisp way by keeping it simple and short by explaining that concept using Panchayatanam. Now, before even starting, I need to be thankful and gratified, my profound gratitude to my mother, my parents, for giving me that encouragement towards this process of knowing who am I and what am I. The reason is, right from my childhood, I used to sit near my mother when she was praying or when she was doing her rituals and all, right from my childhood. And that practice is making me speak today. And I should be thankful to Mother Goddess to give me that kind of mother, who had helped me in a much better way. I may be staying alone, and I may not be with her, but as a son, I am really gratified to her from my bottom of heart that with her blessings and all, I am able to speak this much. Ivalla nenu ila matladagalustunnanu ante naa okka talliki krutagnyatuduga undali. Enduku ante aavidi degre poojalu chestunnappudu koochodam, aavidi degre undadam, నా తల్లి దగ్గరే ఉండడం, నా తల్లి దగ్గరే పూజ చేస్తున్నప్పుడు చూడడం, అదలాగా అలవాటు అయిపోయింది. అదో సంస్కారం అయిపోయింది. ఇట్ హ్యాస్ బికమ్ ఎ సంస్కార ఫర్ మీ ఇఫ్ ఐఎమ్ ఏబుల్ టు స్పీక్ టుడే అబౌట్ దిస్ సబ్జెక్ట్ విత్ హర్ బ్లెస్సింగ్స్. ఇవాళ నేను మాట్లాడగలుస్తున్నాను అంటే నా ఒక్క తల్లి యొక్క ఆశీస్సులు, నా ఒక్క తల్లిని చూసి అది అవలంబించడం, నా దినచర్యలో అలవాటు అవడం. ఇది ఒక్క చెప్పాలి అంటే నాకు ఆ అమ్మవారు కటాక్షమే, అంటే అంతకుమించి ఇంకేం లేదు. ఆ అమ్మవారే నా చేత చెప్పిస్తున్నది, నేను చెప్తున్నది. ఇక్కడ నేను కర్తని, అంతే. నేను ఆవిడ ఏం చెప్తున్నారా, ఆవిడ అది నేను చెప్తున్నాను. నా తల్లి ద్వారా నాకు అది వచ్చింది. నా తల్లికి సదా కృతజ్ఞతుడుగా ఉంటాను నేను, నా తల్లి తండ్రికి, వాళ్ళే కాదు
ప్రతి ఒక్కరికి నా భార్యకు అవ్వచ్చు ఎవరికైనా అవ్వచ్చు. ఇవాళ నేను చెప్పగలుగుతున్నాను అంటే నాకు అవన్నీ అవ్వకపోయి ఉంటే నేను ఇవాళ చెప్పకపోయేవాడిని ఏమో కాదేమో. అంటే టుడే ఇఫ్ ఐఎమ్ ఏబుల్ టు స్పీక్ వాట్ ఎవర్ హ్యాపెండ్ ఇన్ మై లైఫ్ మేడ్ మీ ఆస్క్ ఎ క్వశ్చన్ హూ ఆమ్ ఐ వాట్ ఆమ్ ఐ వాట్ ఈస్ ద పర్పస్ ఆఫ్ లైఫ్ అండ్ దట్ హ్యాడ్ హెల్ప్డ్ మీ అండ్ దట్ ఈజ్ హెల్పింగ్ మీ టు సేవ్ ఆర్ టు ప్రాపగేట్ ద సేమ్. Thank you very much for whatever you did. Stay blessed. Have a blissful life to all of them. Now let's start the subject. I was speaking about Sati Devi exhuming to the dust. I was telling there was a purpose for her too, even for being born to Daksha, Prajapati Daksha. The reason is, there we were talking about Dharmo Rakshati Rakshitaha, Dharma Artha Kama Moksha aspects. And if we see, he was not following Dharma aspect and he was trying to do whatever he wanted to, and thus he succumbed to that situation. Likewise, Sati Devi could not bear that, thus exhumed to dust and then reincarnated in various births. This is what talks about our human body is not mortal, it's immortal. It has to live someday or the other day. Everything has a purpose for that. This is a practical example, and this is what is told in Sri Vidya. Sri here means true bliss of knowledge. Vidya means true, Sri means true bliss. Getting to the core point of the highest level of knowledge, highest level. Vidya means knowledge. It's not. Vidya again are two types, Vidya and Avidya. If we understand distinction between Vidya and Avidya, that's where the whole of the dance concept stands. The base level for the dance, classical dance, or be it any kind of dance, the root for classical dance to have the divine intervention is Vidya aspect to the core. Now, mano, nen eppudu oka mukku antu untanu. Dance, danenta natyam, daivamtho koodindi, daivatvamtho koodindi ani cheppi. Ade ammavari tattvam chupistundi ani kuda nen cheptu untanu. ఆవిడే మూలం, మూల విరాట్. ఈ నటనం అవనీయండి, నాట్యం అవనీయండి, ఏది అవనీయండి, శంకర భగవత్పాదవులకి మనకి మనం సాష్టాంగ నమస్కారం చేయాలి. ఎందుకంటే శంకర భగవత్పాదవులు కూలంకుషంగా చాలా చాలా ఆలోచించే సరళిలో, అదేంటంటే ఎవరికి అంత దాన్ని ఏంటంటారు అందరూ అర్థం చేసుకునే విధానంలో ఈ శ్రీ విద్యా తత్వాన్ని, ఈ శ్రీ ప్లస్ విద్య, శ్రీ అంటే ఇక్కడ మనకి ఆ ఉచ్చమైన స్థానం, మనకి
ఈ దేహం సహస్రారికి వెళ్తుంది. ఆ స్థానంకి వెళ్ళేటట్లుగా చాలా తేలిగ్గా చెప్పేశారు. అతనికి చాలా కృతజ్ఞతడుగా ఉండాలి. కృతజ్ఞత భావంతో మనం నమస్కరించాలి. విద్య అంటే ఇక్కడ దాంట్లో ఉన్న సబ్జెక్ట్ ఏంటి, ఆబ్జెక్ట్ ఏంటి, మనం ఏం చేస్తున్నాం, మన యొక్క మనం ఏ విధంగా ఆ విద్వత్ని సంపాదిస్తున్నాం, దాన్నే పంచాయతనంలో కూడా చూపించారు అతను. అతనికి కృతజ్ఞతడుగా మనం కృతజ్ఞతా భావంతో నమస్కరిస్తూ చాలా కృతజ్ఞతంగా నమస్కారం చేయాలి అతనికి. శ్రీ గురుభ్యో నమః, అది గొప్పతనం శంకరాచార్యులు గారు ఇక్కడ. అలాగే మనకి అద్వైతం ద్వైతం కూడా ఉన్నది ఇక్కడ. శంకరాచార్యులు వారు చాలా బాగా చెప్పారు. అదే చెప్పాలంటే శంకరాచార్యులు వారు ఆ గ్రంథాలు చదివితే, బ్రహ్మాండ పురాణం చదివితే మన ఈ నాట్యం ఏంటి, నటనం ఏంటి, ఎందుకు చేస్తున్నాం, ఏంటి చేస్తున్నాం, దీంట్లో అర్థం ఏంటి, పరమార్థం ఏంటి కూలంకుశంగా తెలుస్తుంది. అంతను అంత బాగా రాశాడు ఈ మహానుభావుడు. ఇలాంటి వాళ్ళు లక్షల్లో ఒకళ్ళు పుడతారు. 32 ఏళ్ళు సహవాసం చేసిన, దో హీ లివ్డ్ ఫర్ 32 ఇయర్స్, హిజ్ వర్క్స్ వర్ సో గ్రేట్. వి నీడ్ టు బి థ్యాంక్ఫుల్ టు దట్. ఇక్కడ అవిద్య, విద్య, విద్య అంటే ఏంటి, అవిద్య అంటే ఏంటి, దాన్ని విశ్లేషించారు చాలా బాగా. ఏదైతే పంచాయతనం ద్వారా ఇక్కడ బ్రహ్మ విష్ణు మహేశ్వరుడు తీసుకుంటాం మనం, కానీ ఏకోహం శివం, అహం బ్రహ్మాస్మి అనే కాన్సెప్ట్ని, అహం బ్రహ్మాస్మి అనే తత్వాన్ని తీసుకొచ్చారు అక్కడ. బ్రహ్మ అంటే ఇక్కడ బ్రహ్మని కాదు, అక్కడ బ్రహ్మాండాన్ని అర్థం చేసుకోవడం, శివతత్వాన్ని అర్థం చేసుకుంటూ బ్రహ్మాండాన్ని అర్థం చేసుకోవాలి. శివతత్వం అర్థం చేసుకోవాలి అంటే మనం ప్రకృతి తత్వం అర్థం చేసుకోవాలి. ప్రకృతి తత్వం అర్థం చేసుకోవాలి అంటే సతీదేవి యొక్క జన్మలు అర్థం చేసుకోవాలి. టు అండర్స్టాండ్ ఏకో అహం బ్రహ్మాస్మి అండ్ ఏకోహం శివం, వన్ నీడ్స్ టు అండర్స్టాండ్ సతీదేవీస్ ఇన్కార్నేషన్. వై సతీదేవి కేమ్? హు ఈజ్ దిస్ సతీదేవి? వై సతీదేవి హ్యాడ్ టు టేక్ ద బర్త్స్ రెస్పెక్టివ్లీ? దిస్ ఈజ్ వేర్ ద యూనివర్స్ కాన్సెప్ట్ కమ్స్ ఇన్ టు పిక్చర్. ఇక్కడే బ్రహ్మాండం, బ్రహ్మాండ ఇండాండ పిండాండ అనే అర్థం తెలుస్తుంది. ఈ సృష్టి యొక్క రచన తెలుస్తుంది మనకు. ఈ సృష్టి యొక్క రచనే నాట్యం, నటనం ద్వారా మనం చూపిస్తాం. అది అక్కడ అర్థం చేసుకోవాల్సింది. అదే శ్రీ ప్లస్ విద్య, శ్రీ విద్య. దట్ ఈజ్ వాట్ ఈజ్ శ్రీ ప్లస్ విద్య, శ్రీ విద్య కాన్సెప్ట్. That is the inner journey towards your own soul. Now, Sati Devi, after exhuming to dust, she took births of 10 births. That is Kali. Carplessly, as I was explaining in my previous video, which is nothing but ultimate form of Brahman. She has 3 eyes, past, present, future. Tara Devi,
She acts as a guide and protector, offering that ultimate knowledge of salvation and source of all energy. The energy of the sun is granted by her. We need to understand this. Tripura Sundari, Bala Tripura Sundari. This is what, this is again in reference to Lalita Devi and Shodashi Devi. She is the supreme deity. She is the supreme, she holds the supreme level of knowledge. She stands high above all of these, having whole of the gamut of this knowledge. Bhuvaneshwari, goddess of world mother, having 14 lokas, 7 lokas up, 7 lokas down, which I have explained in detail. Likewise, Bhairavi. Bhairavi is one who controls the changes taking place in universe. This represents knowledge and civilization, symbolizing modification of universe by mankind's progress of humans and detailed studies. Understand this. And Chinnamastaka, she is the metaphor for Rajoguna, Tamoguna. These are the part of Trigunas. When I say Trigunas, Guna here means behavior, thought process. Dhumavati, she is the ultimate destruction. As Adharma, essence, the descending factor where the ending comes, that's where the Dhumavati comes. Like when a person dies, it's very much related to the cremation pyre. When the body dies, when the body is without Shakti, without soul, it does not have any emotions, any kind of thing. But when you burn that, that's where the Dhumavati comes into picture. And that's the end of the mortal living of the living being. Understand this. Bhagalamukhi. Bhagalamukhi is the very, you know, she has that the innate ability to for restoring the order in universe. When there is adharma happening, Bhagalamukhi comes into picture and it stops that enemy from further destruction. We need to understand that. Matangi. Matangi is a primary prime minister of Lalita Devi in Shodashi. She has all the authority and she oversees whole of the things that are happening in the universe. She is the primary aspect. Kamalatmika, Kamala, Lotus God. Lotus in the dirt mud. Though it is in the dirt mud,
doesn't become dirt. If you spill water on the leaf of the lotus leaf, it does not get wet. That is Kamala's nature. That has to be the nature. It teaches you detachment and attachment aspect. Though you are attached with things, you need to stay detached with the way you are. And incidentally, if we see Dhumavati, Bhairavi, Magalamukhi, Matangi, Kamalatmika are the, you know, have that, you know, are from Adishakti, Parvati, Sati and Shiva Shakti. We need to understand this. And we were talking about Dasha, Dasha Mahavidya. This is what is the engulfing of the subject of Dasa Mahavidya. This is what is called, this is where whole of the universe concept as a whole happens. If one understands this, that's where the Jivan Mukta happens. Apart from this, Durga and Annapurna, again, principles of Parvati and Mahavidya and Adishakti. This is the beauty of the universe creation. Now, one may ask, why I am speaking about all of this? When Durga Devi represents everything, yes, she represents cycle of time, life, cosmic energies within us, and that flow through our lives and the gigantic cosmic or the cosmos in the universe, having multiverse galaxies. This is the beauty of it. And if you really see the 10 energies or the Dasa Mahavidya are called 10 energies which contain wisdom and potential, past, present and future, and this is in the form of Yantra. Kali or Kali, Ka plus Li, time. It's the medium. Understand this. It's a medium. It's a modulator and demodulator within which all things are born and they die as well. That is what signifies the birth of Sati Devi. That is the reason why she exhumed to dust. Conquesting all things over the fearlessness, time, death and immortality. And this controlling the effects of the planetary motions, which I will be explaining in detail in the next coming episodes. And Tara, if you really see, she rescues from the worldly existence. Rescuing from the worldly existence, what does that mean? Though you are attached, it teaches you how to get unattached. This is not real. Yet again, it is real, but there is some truth far behind that. And as a whole, if you really see, this is what is called Shodashi, the power of perfection or near to perfection. Ippudu nenu last episode lo
Parvati, Sati Devi జన్మలు తీసుకున్నదని చెప్పాం, పార్వతీదేవి, దుర్గాదేవి, కాళీమాత, ఉమ్మ. మనం ఇంకా ముందుకెళ్తాం. ముందుకెళ్తే కాళీ అమ్మవారు బ్రహ్మన్ కాన్షియస్నెస్ అని ఎప్పుడో మనం వింటూ ఉంటాం. అంటే బ్రహ్మాండాన్ని తెలుసుకోవడం. ఈవిడ సాక్షాత్ స్వరూపం ఆ బ్రహ్మాండానికి. ఈవిడికి పాస్ట్ ఉంటుంది, అంటే పూర్వజన్మలోని ఏం చేసామనేది, ప్రజెంట్ ఇప్పుడు ఈ కాలంలో ఈ టైంలో ఏంటి మన జన్మ, ఫ్యూచర్ అంటే వచ్చే జన్మ వచ్చు, ఈ జీవిత క్రమంలో వచ్చే పనులు అవ్వచ్చు. తారాదేవి ఈవిడ మార్గం చూపిస్తుంది. మార్గం కూడాను మనకి ఒక దైవికంగా ఒక సన్మార్గంలో ఎలా వెళ్ళాలి, దాన్ని ఏంటంటారంటే ఉచ్చమైన విద్యనిస్తూ, ఉచ్చమైన విద్య, ఉచ్చ విద్య, ఉచ్ఛిష్ట విద్య అంటారు దీన్ని. అంటే హయ్యెస్ట్ లెవెల్, అల్టిమేట్ నాలెడ్జ్ ఆఫ్ సాల్వేషన్ అంటారు దీన్ని. సాల్వేషన్ అంటే ఇంకా ఆఖరికి చిత్త చివరికి వచ్చేస్తారు. అంటే నీ యొక్క మన జన్మ యొక్క అర్థం ఏంటి, పరమార్థం ఏంటి, ఏంటి అసలు మూలం ఏంటి, కారణం ఏంటి, ఇవన్నీ ఈ తారాదేవి మనకి చూపిస్తుంది. ఈవిడే శక్తికి మూల కారకురాలు కూడా, దాన్నే సోర్స్ ఆఫ్ ఆల్ ఎనర్జీ అంటారు. ఇక్కడ సౌరశక్తి అవ్వచ్చు, సూర్యశక్తి ఎక్కడి నుంచి వస్తుంది, ఈ తారాదేవి ద్వారా వస్తుంది. షోడశి లలితాదేవి గురించి వద్దాం. ఈవిడే త్రిపుర సుందరి అంటారు, పాలా త్రిపుర సుందరి. ఈవిడ ఇవన్నీ ఏవైతే మనం సృష్టిలో చూస్తున్నామో ఇవన్నీ ఆవిడ అలాగ ఇది ఏంటవుతున్నది, ఇది కరెక్టా, ఇది ఈవిడ ఇవన్నీ చూస్తూ చేస్తుంది. ఈ లలితాదేవి కానీ, షోడశి కానీ, ఈ త్రిపుర సుందరి, ఈవిడికి అన్ని శక్తులు ఉన్నాయన్నమాట. భువనేశ్వరి దేవి ఈవిడ 14 లోకాల గురించి మనం మాట్లాడుకున్నాం, 7 పైన 7 కింద. అవి అంటే మొత్తం అన్ని సంకలనం అన్నమాట ఈవిడికి, ఈ భయ భువనేశ్వరి దేవికి. భూమాతేనా అనొచ్చు మనం ఈవిడిని. భైరవి అనగానే మనం దీన్ని క్షుద్రశక్తుల్లో వాడతారు కదా ఇవన్నీ, అది తప్పు. కానీ ఆవిడ చేసే పని ఏంటంటే మన ఈ భూలోకంలో జరిగే మార్పులు ఏవైతే ఉంటాయో, ఆ జ్ఞానం అవనీయండి, విజ్ఞానం అవనీయండి, సాంకేతిక పరంగా అవనీయండి, వైజ్ఞానిక పరంగా అవనీయండి, మెడిసినల్ పరంగా అవనీయండి, మెడికల్ పరంగా అవనీయండి, ఈవిడ ఆ జ్ఞానాన్ని ప్రతిబోధిస్తుంది. అది అక్కడ అర్థం చేసుకోవాల్సింది మనం. అలాగే మన సృష్టిలో
సివిలైజేషన్ అంటాం, అంటే సివిలైజేషన్ అంటే మనుషులు తిరిగేది, మనుషులు తిరగడం, మనుషులందరూ ఉండడం. ఇది ఈ సృష్టి క్రమం ఎలాగైతే అవుతుందో ఈవిడ దాన్ని ప్రతిబోధిస్తుంది. ఆవిడ అలాగే మనకి ఒక మనిషిగా మార్పులు వస్తాయి, చేర్పులు వస్తాయి, దాన్ని కూడా ప్రతిబోధిస్తుంది ఈవిడ. ఒక మనిషి ముందుకెళ్ళాలి, ముందుకెళ్ళడానికి కారణం ఏంటి, ఈవిడే. దీంట్లో కూలంకుషంగా డీటెయిల్డ్గా దీని లోపలికి వెళ్తూ, దీని లోతుపోతులకి వెళ్తూ, ఇది ఒక మనిషి జన్మకి అర్థం పరమార్థం తీసుకొస్తుంది, తెలియపరుస్తుంది, ఈవిడ వ్యక్తపరుస్తుంది. నాయన ఇది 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 ఇది, దీనివల్ల ఇది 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 ఇది, దీన్నే మనం డీటెయిల్ స్టడీ అంటాం, దీన్నే మనం తత్వం అంటాం, మనిషి తత్వం. చిన్న మస్తక మనం మూడు గుణాలు, రజోగుణ, తమోగుణ, సామగుణ మాట్లాడుకున్నాం. మనం ఈవిడ ప్రప్రథమంగా రజోగుణ, తమోగుణాన్ని వ్యక్తపరుస్తుంది. చిన్న మస్తక ధూమవతి, ధూమవతి అనగానే చాలా భయంకరంగా ఉంటుంది, వికృతంగా ఉంటుంది రూపం ఇది. ఇవన్నీ మనం వాడుతూ ఇవన్నీ చూస్తూ ఉంటాం కదా. ఈవిడ మనిషి చిత్త చివరికి అయిపోతాడు, ఇంకా ఎప్పుడైతే దేహాన్ని, దేహంలో శక్తి అయిపోతుందో అది నిర్జీవం అయిపోతుంది. ఆ నిర్జీవం అయిపోతే దహనం చేయాలి. ఆ దహనం చేసేటప్పుడు, చేసిన తర్వాత ఏదైతే మనకి అక్కడ భస్మం వస్తుందో అక్కడ ధూమవతి వస్తుంది. అంటే ఈవిడ అల్టిమేట్ డిస్ట్రక్షన్ అంటారు దీన్ని, దాన్ని ప్రతిబోధిస్తుంది ఈవిడ. అది మనం అక్కడ అర్థం చేసుకోవాల్సింది. భగళాముఖి, భగళాముఖి వచ్చేటప్పటికి ఈవిడ ఆదిశక్తి, పార్వతీదేవి, సతీదేవి, శివశక్తిని నిర్ధారిస్తూ మనం చేయవచ్చు. అంటే ఇక్కడ మనం అర్థం చేసుకోవాల్సింది ఏంటంటే, ఆదిశక్తి, పార్వతీదేవి, సతీదేవి, శివశక్తి ఎక్కడైతే ధర్మం ఉందో ఉందో పర్వాలేదు, అధర్మం అవుతున్నదో అక్కడ పుట్టింది సతీదేవి. ఆవిడ నిర్ధారిస్తూ వచ్చి అది ధర్మ సూక్ష్మాన్ని తీసుకొచ్చి అక్కడ స్థాపించి ఆవిడ అక్కడితో ఆ జన్మతో అక్కడ ముగించేసి ఇంకా ఆ జన్మని మోక్షంకి తీసుకెళ్తుంది, వచ్చేసింది ఆవిడ. మళ్ళీ ఇంకో జన్మ తీసుకొచ్చింది. మనం అక్కడ అది అర్థం చేసుకోవాల్సింది. అంటే ఈవిడ మన బ్రహ్మాండం ఏదైతే అధర్మంలో వెళ్తున్నదో చిత్త చివరికి అది ఇంకా వెళ్ళిపోవాల్సి ఉంటుంది, అయిపోవాల్సిందా అక్కడ ఆ యూనివర్స్. మళ్ళీ ఇంకో యూనివర్స్ క్రియేట్ అవ్వాలి, మళ్ళీ ఇంకో బ్రహ్మాండం క్రియేట్ అవ్వాలి, అక్కడ ఇంకో బ్రహ్మాండం సృష్టించబడాలి. అంటే దీన్నే ధర్మో రక్షతి రక్షిత అంటారు మనం, అంటాం శాస్త్రం ప్రకారంగా చూస్తే కనుక. మాతంగి ఈవిడ
ललिता देवी की मुख्यमंत्री का उन्हें मुख्यमंत्री अंटे మొత్తం అన్నీ తెలుసుకుని అన్నీ కూలంకుషంగా కరెక్ట్గా ఉన్నాయా లేదా, ఇవన్నీ చేస్తూ అన్నీ పాటిస్తున్నారా లేదా ఇవన్నీ. మళ్ళీ ఈవిడ కూడా ఆదిశక్తి పార్వతీదేవి సతీదేవికే నిర్ధారిస్తుంది ఈ స్వరూపం. శివశక్తి కూడా కమలాత్మిక, కమలము లోటస్ గాడ్. కమలం కమలం ఒక ఆ కమలంకి ఒక గుణం ఉన్నది. ఏంటంటే దాని మీద నీరు వేసినా కానీ అది తడవదు, అలాగే దాని ఆకు కూడా దాని మీద నీరు వేసినా తడవదు. అలాగే మనం కూడా ఏది సత్యం ఏది అసత్యం, నువ్వు చూస్తుంది నిజమే, మనం చూస్తుంది నిజమే, కానీ అది నిజం కాదు. దాన్ని నిత్యం అనిత్యం కూడా అంటాం. మనం నేర్చుకుంటున్న విద్య విద్యే, కానీ అది విద్య అవిద్య. దీనికంటే పెద్ద, దీనికంటే నేర్చుకోవాల్సింది చాలా ఉంది దీని వెనక. అది మనం అక్కడ తెలుసుకోవాల్సింది. ఒక విధంగా చెప్పాలి అంటే ఈ కమలాత్మిక కమలము, కమలాత్మిక ఒక స్వరూపాన్ని అర్థం చేసుకోగలిస్తే మనం మన జీవితం ఒక అర్థం పరమార్థం తెలిసిపోతుంది. దీన్నే మనం అటాచ్మెంట్ డిటాచ్మెంట్ అంటాం. ఈ సంసారంలో మనం పిల్లల్ని పుట్టిస్తాం, పిల్లలు పుడతారు, అందరూ పుడతారు, అన్నీ ఉంటాయి, అష్టైశ్వర్యాలు ఉంటాయి. కానీ అవి ఉన్నాయని చెప్పి అవి మనకి శాశ్వతంగా ఉంటాయని కాదు కదా. అక్కడ అది అశాశ్వతమని తెలుసుకోవాలి మనం. అలాగుంటూ అది అక్కడ కాన్సెప్ట్, అది మనం తెలుసుకోవాల్సింది. మళ్ళీ శంకరాచార్యుల వారికి మనం నమస్కరించుకోవాలి, ఎందుకంటే ఎంత తేలిగ్గా చెప్పారు ఆ మహానుభావుడు. శ్రీ గురుభ్యో నమః. అలాగే దుర్గాదేవి అన్నపూర్ణదేవి గురించి మనం మాట్లాడుకున్నాం. అన్నపూర్ణే సదాపూర్ణే శంకర ప్రాణవల్లభే జ్ఞాన వైరాగ్య సిద్ధ్యర్థే భిక్షాం దేహీ చ పార్వతీ, పార్వతీ హృదయానందం శాస్తారం ప్రణమామ్యహం, స్వామియే శరణం అయ్యప్ప. అంటే అన్నపూర్ణదేవికి అంత, అన్నపూర్ణదేవి అంత ప్రాధాన్యత ఉన్నదన్నమాట మనం తినే తిండి. అక్కడే బ్రహ్మాండం కూడా ఉన్నది, అది మనం తెలుసుకోవాల్సింది. అన్నపూర్ణే సదాపూర్ణే శంకర ప్రాణవల్లదే జ్ఞాన వైరాగ్య సిద్ధ్యర్థే, జ్ఞాన వైరాగ్య సిద్ధ్యర్థే, జ్ఞానం వైరాగ్యం సిద్ధ్యర్థే. సిద్ధ్యర్థం అంటే ఆ సిద్ధులు పొందడానికి అన్నమాట. ఈ జ్ఞానం ఏంటి, వైరాగ్యం ఏంటి, అసలు వైరాగ్యం ఎందుకు రావాలి, జ్ఞానం ఎందుకు. భిక్షాం, భిక్షాం దేహీ చ పార్వతీ, పార్వతీదేవి. భిక్షాం దేహీ చ పార్వతీ శంకర, శంకర శివుడు గురించి మాట్లాడుతున్నాం. ప్రాణ, ప్రాణ మనలో ఉన్న ఈ ప్రాణం, ఈ శక్తి ప్రాణ. శంకర ప్రాణ వల్లభే, వల్లభే శంకర ప్రాణ వల్లభే జ్ఞాన వైరాగ్య సిద్ధ్యతే భిక్షాం దేహీ చ పార్వతీ. అంటే మొత్తం పార్వతి యొక్క స్వరూపమే ఇదే, ఆదిశక్తి ఇదే, పరాశక్తి ఇదే, మహావిద్య. మహావిద్య అంటే
ఉత్తీర్ణమైన విద్య, ఉత్తీర్ణమైన దాని ఏంటంటారు జ్ఞానం, హైయెస్ట్ లెవెల్ ఆఫ్ నాలెడ్జ్, ఇప్పుడు అమ్మవారిని కాలం, దీన్నే సైకిల్ ఆఫ్ టైం అంటాం మనం, ఓ సృష్టిక్రమం అన్నమాట. ఓ సృష్టిక్రమం కాలం ప్రకారం వెళ్ళాలి, దాన్నే సారీ బట్ దాన్నే యుగాల కింద డివైడ్ చేశారు మన వాళ్ళు. మన జీవితం కూడా రిప్రజెంట్ చేస్తుంది ఇవిడే. కాస్మిక్ ఎనర్జీ, కాస్మిక్ ఎనర్జీస్ అంటే ఈ బ్రహ్మాండంలో మనకి శక్తులు ఉంటాయి, ఆ శక్తే ఎనర్జీ అంటాం. ఇంగ్లీష్లో ఎనర్జీ అంటాం, తెలుగులో శక్తి అంటాం. హయ్యెస్ట్ కాస్మిక్ ఎనర్జీ అంటే ఆ బ్రహ్మాండంలో ఉన్న శక్తి ఈ అమ్మవారి తత్వం. అది మన దినచర్యలో, మన జీవితంలో కాస్మాస్ అంటే గ్రహాలు ఏవైతే మన సౌరమండలం, ఈ మండలాలు అంటాం, సౌరమండలం అన్నమాట. ఇన్ని సౌర ఈ సౌరమండలాలు మనం ఒక్క సౌరమండలంలో ఉన్నాం. ఇలాంటివి మల్టైవర్స్ అంటే ఇలాంటివి లక్షలు, కోట్లు, కోట్ల కోట్లాది ఉన్నాయి. ఈ ఇవన్నీ చెప్పుకుంటూ వచ్చారు, బాగానే ఉన్నది ఈ పది అవతారాలు ఇవి అని. దీన్నే మనం దశ మహావిద్య, దశ మహావిద్య అంటాం. వీటినే 10 రకాల 10 ఎనర్జీస్ అంటాం, 10 శక్తులు. దీంట్లోనే మనకి విజ్డమ్ ఉన్నది. విజ్డమ్ అంటే చాతుర్యం, పొటెన్షియల్. పొటెన్షియల్ అంటే మనలో ఉన్న శక్తి, మనం ఇది చేయగలము అది చేయగలము. పాస్ట్, ప్రెజెంట్, ఫ్యూచర్, పూర్వం, గతం, వచ్చే కాలం, వచ్చే టైంలో ఏంటవుతుంది, వచ్చే కాలంలో ఏంటవుతాయి, ఇదేంటి, ఇది యంత్ర రూపంలో అన్నమాట. ఇది యంత్ర రూపంలో ఉంటుంది. అలాగే కాళి, కాప్లెస్లీ, దీన్నే మనం టైం అంటాం. కాలం, ఒక కాలం పాటు. దీంట్లోనే మనకి జన్మలు ఉంటాయి, చావు ఉంటుంది, జన్మ ఉంటుంది. ఈ జన్మలోనే మనం, మనకి ఆ ధైర్యం కావాలి, అంటే ఆ భయం పోవాలి. ఆ భయం ఉంటుంది, అది ఎలాగా అతిక్రమిస్తాం మనం ఆ భయాన్ని, ఆ కాలాన్ని ఎలాగ అతిక్రమిస్తాం, ఆ చావుని ఎలాగ అతిక్రమిస్తాం. ఇమ్మోర్టాలిటీ, ప్రతి మనిషి పుడితే చావు తప్పదు. అలాగే గ్రహం కూడా పుట్టింది అంటే మళ్ళీ దానికి చావు తప్పదు. చావు అంటే మళ్ళీ దానికి అది లోపలికి వెళ్ళిపోతుంది, మళ్ళీ పుడుతుంది. మనం 9 గ్రహాలు తీసుకుంటున్నాం కానీ ఆ గ్రహాలు 9 కంటే ఇంకా ఎక్కువ ఉన్నాయి గ్రహాలు. ఈ బ్రహ్మాండమే చాలా, దాన్ని ఏంటంటారు అనంతం. అనంతకోటి బ్రహ్మాండంలో ఎన్ని సౌరమండలాలు ఉన్నాయో, ఎన్ని నక్షత్రాలు ఉన్నాయో, ఎన్ని చంద్రులు ఉన్నాయో, ఎన్ని ఆదిత్యులు ఉన్నాయో, 12 ఆదిత్యులు అనుకుంటున్నాం మనం. అదే గొప్పతనం, అమ్మవారు ఒక గొప్పతనం. ఇప్పుడు తారాదేవికి వచ్చేటప్పటికి ఈ సృష్టిలో మనం, మన దగ్గర అన్ని రకాలవి ఉంటాయి. ఏ వస్తువులు ఇవే మూవేబుల్, ఈ మూవేబుల్ అని అనొచ్చున్నాం.
ఇవి తీసుకెళ్తాం మనం, తీసుకెళ్ళాం. ఓ దేహంలో శక్తి పోతే ఆ దేహం నిర్జీవం అయిపోతుంది, అంతే, ఏమి తీసుకెళ్ళదు. చిత్త చివరికి బట్ట ఏదైతే ఉంటుందో అది కూడా కట్ చేసేస్తారు. చిత్త చివరికి ఆ జంజం ఏదైతే ఉంటుందో, ఏదైతే గాయత్రి జపం చేస్తామో, గాయత్రి మంత్రంతో చేస్తామో, అది కూడా ఉండదు. అంటే ఇక్కడ అర్థం చేసుకోవాల్సింది, మనలో ఆత్మ జీవాత్మ రెండు కలియక ఉంటాయి. అక్కడ అది పరమాత్మతత్వం. దీన్ని తారాదేవి వ్యక్తపరుస్తుంది, చెప్తుంది, ఓ మార్గంలో వెళ్ళి ఇది అది. నువ్వు దీన్నే సత్యం కింద తీసుకోకు, ఈ సత్యం కంట పైన ఇంకో సత్యం ఉంది, దీంట్లోనే లీనం అయిపోకు, ఒక మనిషిగా మారు. అదే షోడశీదేవి, దాన్నే పవర్ ఆఫ్ పర్ఫెక్షన్ అంటారు. పరిపక్వత మనిషిలో ఆలోచించే విధానం. మనం ఈ అమ్మవారి తత్వం చూస్తే కనుక నిజంగా చెప్పాలి అంటే, ఈ బ్రహ్మాండం ఎప్పుడైతే సృష్టించబడ్డాదో, శివశక్తి ఏదైతే ఎప్పుడైతే పుట్టిందో, వాళ్ళే ముందునే శ్రీవిద్యని చెప్పారు. వాళ్ళే మొదటి నుంచి చెప్పాలి అంటే అది అక్కడ అర్థం చేసుకోవాల్సింది. మనం వాళ్ళే ఎప్పుడైతే మనం శివశక్తిని అర్థం చేసుకుంటాము, శ్రీవిద్యను అర్థం చేసుకున్నట్టే. అందుకే నటనం కానీ నాట్యం కానీ శ్రీవిద్య ఉపాసకులు, శ్రీవిద్య ఉపాసకులు వాళ్ళు. తెలుసో తెలియకో వాళ్ళు పాటిస్తారా లేదా అనేది తర్వాత విషయం. ఇఫ్ యు రియలీ సీ డాన్సర్, ఇఫ్ ఎ డాన్సర్ డాన్సర్స్ బై డిఫాల్ట్ దే ఆర్ శ్రీవిద్య ఉపాసకులు. యు నీడ్ టు అండర్స్టాండ్ దిస్, థింక్ అబౌట్ ఇట్ యాజ్ అ పార్ట్ ఆఫ్ నోట్ అండ్ డిస్క్లైమర్ ఇన్ కేస్ ఇన్ మై ఎక్స్ప్లెనేషన్ if I am not able to express certain words or whatever it is out of naivety or whatever it is, please do forgive me. And if you feel anything has gone wrong, please do let me know. ఎక్కడైనా తప్పులు ఒప్పులు ఉంటే కనుక దయచేసి నన్ను క్షమించండి. నాకు తెలుగు అంత బాగా రాదు, అయినా సరే నేను దీన్ని అర్థమయ్యేటట్లు చెప్పడానికి ప్రయత్నించాను. తెలిసి కానీ తెలియదు కానీ తప్పులు చేస్తాను. శ్రీ గురుభ్యో నమః. Thus I conclude this video with a positive note. Stay blessed. Have a blissful life. May the Guru's grace be with you. అందరికీ నా యొక్క నమస్సు. దయచేసి నన్ను క్షమించండి. శ్రీ గురుభ్యో నమః. లోకా సమస్తా సుఖినో సర్వే జనా సుఖినో భవంతు. యా దేవీ సర్వభూతేషు శక్తి రూపేణ నమస్తస్యై నమస్తస్యై నారాయణాయేతి సమర్పయామి. శ్రీ గురుభ్యో నమః. ఉచ్ఛిష్ట భారతం. హ్యావ్ ఎ నైస్ డే ఎవ్రీవన్.